Koktisalo Assam Association of Tripura ni saktharmung bai Agartala Town Hall nogo khlaijakha Rongali Bihu panda. Bana tisawi pandano chengsawi rwkha Assam Association of Tripura ni achukphang Pulin Sangma. Pandao manjaknani bagwi hasteo phaiwi sokphaikha Assam hasteni Bihu mwsanai bodol. Swkango jora khajak tongmani hai khe koktisalo Assam Association of Tripura ni saktharmung bai Agartala Town Hall nogo khlaijakha Rongali Bihu panda. Bana tisawi pandano chengsawi rwkha Assam Association of Tripura ni achukphang Pulin Sangma. Pandao manjaknani bagwi hasteo phaiwi sokphaikha Assam hasteni Bihu mwsanai bodol. Pandano kitingwi Bihu mwsamungo hamjaknai hasteni lukurokni bisingo nukjakha khatungmung tei tongthokmung. আমার রঙ্গোলী বিহু উদযাপন করছি আজি দুটা ছেছনত, মৰ্নিং ছেছন আৰু ইভিনিং ছেছন। আজি মৰ্নিং ছেছনত আজি আমাৰ chief guest, special guest আদিকে ধৰি আমাৰ আঠজন আজি মহান ব্যক্তি আজি আমাৰ ৰাতিপুৱা ছেছনত উপস্থিত ছিল। এই যে আমি তাদের আমার আসাম আৰু ত্ৰিপুৰাৰ যি মণিকাঞ্চন, তাদের ভাষণে আজকে আমার এটাই প্রতিপন্ন করল। আমরা গর্বিত, আজি আমি আজি এই 20টা বছরে একাদিক্রমে যে আমি যে মহান রঙালী বিহু উদযাপন করি আইছি ত্রিপুরাবাসীর সহযোগত, আমি তার জন্য অসম এসোসিয়েশন অফ ত্রিপুরার প্রেসিডেন্ট হিসাবে আমি সবাইকে ধন্যবাদ জানাইছি আৰু বিহুৰ শুভেচ্ছা জানাইছি। আৰু ইয়াৰ পিছতে আমি আজি বিকালের এই মহান আমার কালচারের, আসামের যে কালচারের, ওইখানে আমি আজি ইভিনিং ছেছনত প্ৰদৰ্শন কৰিম আমাৰ অসম এছ'চিয়েশ্যন অফ ত্ৰিপুৰাৰ সদস্য সদস্যবৃন্দই পৰিৱেশিত কোৰাছ অনুষ্ঠান দিয়ে আমাৰ কালচাৰেলৰ অনুষ্ঠানটো আৰম্ভ হ'ব। আজি উপস্থিত থাকিব আমাৰ মাননীয় মুখ্যমন্ত্ৰী, তেখেতে অৱশ্যে আমাক এতিয়াও কনফাৰ্ম দিয়া নাই আহিব বুলি, কিন্তু তাৰপিছত থাকিব আমাৰ DGP sir V S Yadav, তেখেতো থাকিম কৈছে। তারপরে থাকিব আমাৰ ONGC-ৰ ত্ৰিপুৰাৰ এছেট মেনেজাৰ। Rajakhor Agulini simi Pranamni kokthum, Chini Khorang.